저 멀리 들녘 너머로 바다가 보이고 그 뒤로는 높은 산이 아득하게 마을을 감싸고 있었다. 햇볕이 내려앉는 날이면 그 온기는 마치 엄마 품속에 안긴 듯 포근했다. 그곳은 언제나 나를 품어주던 세상에서 가장 따뜻한 나의 고향이었다. 부모님은 늘 농과 밭으로 나가셨고 해가 기울 때까지 집에는 할머니와 어린 동생들 그리고 우리만 남아 있었다. 부모님이 돌아오시기 전까지 우리는 우리들만의 세상을 만들며 시간을 보냈다. 들판을 뛰어다니며 놀다가도 해가 지기 시작하면 괜히 마음이 바빠졌다. 환하던 세상은 금세 어둠으로 바뀌었고 낮에 익숙했던 길마저 밤이 되면 낯설게 느껴졌다. 텔레비전에서 전설의 고향이 방영되는 날이면 저녁은 더욱 무서운 세계가 되곤 했다. 나는 할머니를 꼭 끌어안고 이불을 턱 끝까지 끌어올렸다. 발가락 하나라도 밖으로 나오면 큰일이 날 것만 같아 식은땀이 등을 타고 흘렀다. 그 밤마다 나는 할머니 품에 숨어 세상에서 가장 안전한 곳을 찾고 있었다. 두려움과 따뜻함이 함께 자라던 시간. 그것이 나의 유년이었다. 세월이 흘러 그곳을 떠나온 뒤에야 알았다. 삶이 흔들릴 때마다 내가 마음속으로 돌아가던 곳이 바로 그 고향이었다는 것을. 대학에 진학한 친구들이 캠퍼스의 낭만을 이야기할 땐 아는 대학에 기회를 놓친 채 그들과는 다른 길 위에 서 있었다. 고등학교를 졸업하고 나는 사회라는 문 안으로 들어섰다. 남들보다 조금 이른 시작이었지만 멈출 수는 없었다. 앞만 보며 살아오다 문득 뒤를 돌아보니 나는 이미 중년을 지나 환갑을 바라보는 나이가 되어 있었다. 시간은 생각보다 훨씬 빠르게 흘러가고 있었다. 재경동 창회가 있었고 재향동 창회도 있었다. 나는 두 곳 모두에 가입해 서울과 고향을 오가며 있고 지냈던 이름들을 다시 만나기 시작했다. 처음에는 어색했지만 그 어색함은 오래가지 않았다. 낯설 줄 알았던 만남은 금세 익숙해졌고 나는 긴 여행을 끝내고 돌아온 사람처럼 자연스럽게 친구들 곁으로 돌아가고 있었다. 우연한 기회와 시간 속에서 뜻이 맞는 친구들이 하나둘 가까워졌고 마침내 우리는 6명 자연스럽게 한 팀이 되었다. 말하기도 전에 무엇이 필요한지 알고 어디가 가려운지 먼저 알아차릴 만큼 우리는 서로를 가장 잘 아는 친구들이 되어가고 있었다. 우리 6명은 서로 다른 삶을 살아왔지만 함께 있을 때면 그 다름마저 조용히 어우러졌다. 건축 일을 하는 친구는 늘 바쁜 사람이었다. 현장을 오가느라 몸은 피곤해 보였지만 약속만큼은 단 한 번도 가볍게 여긴 적이 없었다. 말수는 많지 않았지만 필요한 순간에는 언제나 가장 먼저 움직였다. 그의 묵묵함은 우리에게 말보다 더 큰 신뢰가 되었다. 음식 솜씨가 뛰어난 친구도 있었다. 어디를 가든 그의 가방 속에서는 정성껏 준비한 음식들이 끝없이 나왔다. 뚜껑을 여는 순간 퍼지는 따뜻한 냄새는 허기뿐 아니라 마음까지 채워주었고 우리는 그 음식을 나누어 먹으며 다시 소풍을 나온 아이들처럼 웃었다. 늘 우리를 세심하게 챙겨주는 여자 동창도 있었다. 모임이 있기 전부터 빠진 것은 없는지 확인하고 또 확인했다. 누군가 불편해 보이면 가장 먼저 다가가는 사람이 바로 그녀였다. 그녀는 우리 모임의 중심이었고 보이지 않는 곳에서 우리를 단단히 묶어주고 있었다. 시를 쓰는 친구도 있다. 그는 말을 아끼는 대신 마음을 문장에 담는 사람이다. 우리가 무심코 흘려보낸 순간들조차 그의 시 속에 머물면 하나의 이야기가 되었고 덕분에 우리의 시간은 그냥 지나가는 날이 아니라 기록되는 추억이 되어갔다. 그리고 또 한 친구가 있다. 서울에서 오랜 세월 자동차 업계에 몸담으며 누구보다 성실하게 살아온 사람. 어머니를 먼저 떠나보낸 뒤 홀로 계신 아버지를 모시기 위해 도시 생활을 정리하고 고향으로 내려온 효자였다. 시골로 돌아온 그는 단순히 아버지를
돌보는데 그치지 않았다. 고장 난 농기계를 보면 그냥 지나치지 못해 직접 수리해 주었고 마을 사람들은 어려운 일이 생길 때마다 가장 먼저 그를 찾았다. 언제나 앞장서서 일을 돕고 굳은 일도 마다하지 않는 그의 모습 속에서 우리는 책임과 배려가 무엇인지 다시 배우곤 했다. 화려하지는 않지만 그의 삶은 그 어떤 성공보다 깊은 울림을 가지고 있었다. 어느 날 어머니가 말씀하셨다. 애비야, 뒷밭 좀 갈아주면 좋겠는데. 문득 그 친구가 떠올라 전화를 했고 그는 아무 말 없이 달려와 밭을 갈아주었다. 그 순간 나는 다시 깨달았다. 친구란 말하지 않아도 먼저 손을 내미는 사람이라는 것을. 어느 날은 서해의 작은 섬으로 낚시를 떠났다. 특히 낚시를 잘하는 친구 덕분에 싱싱한 생선회를 뜨고 얼큰한 매운탕을 끓여 배를 두드리며 먹는 날도 있었다. 우리는 바위를 돌아다니며 고둥을 줍고 섣을 따 삶아 먹었다. 바닷바람 속에서 웃고 떠들다 보면 우리는 어느새 시간을 거슬러 유년 시절로 돌아가고 있었다. 세월은 몸 위에 내려앉았지만 마음만은 아직 늙지 않았다. 골프를 즐겨하는 친구를 위해 야간 라운드까지 함께 했고 당구를 좋아하는 친구들을 위해서는 곁에서 경기를 지켜보며 아낌없는 박수를 보냈다. 우리는 서로의 취미를 함께 나누며 각자의 즐거움까지도 함께하는 사이가 되어가고 있었다. 친구란 결국 같은 방향을 바라봐 주는 사람이라는 것을 그 시간을 통해 알게 되었다. 어느 날은 차를 타고 함께 둘레길로 향했다. 잘 닦인 도로를 따라 걸으며 아기자기한 건축물들을 구경하기도 하고 지나온 세월 이야기와 살아온 삶의 이야기를 나누며 천천히 발걸음을 옮겼다. 그러다 시골길 특유의 지늘길이 나타나면 누구 하나 먼저 말하지 않아도 모두가 자연스럽게 움직였다. 신발에 흙이 묻지 않도록 돌을 가져다 놓아 징검다리를 만들고 운동화로 꾹꾹 밟아 작은 계단을 만들어 건너갔다. 그 모습이 어쩐지 우스워 서로를 바라보며 웃었지만 그 순간 나는 느꼈다. 우리는 이미 하나가 되어 있었다는 것을. 정말 하나가 된 우리는 그렇게 같은 길을 걷는 팀이 되어 있었다. 인생도 이 길과 닮아 있었다. 누군가는 돌을 놓고 누군가는 길을 다지며 우리는 그렇게 함께 앞으로 나아가고 있었다.